예수님의 이름으로 여러분들을 사랑합니다. イエス様の皆によって皆さんを愛します。 제가 여러분들을 사랑하는 것이 전달되지 않았다면 저는 회개해야 됩니다. 私が皆さんを愛しているということが皆さんにもし伝わっていないことがあったとしたら、皆さんと神の前で悔い改めなければならないと思います。 앞으로도 열심히 최선을 다해 여러분 사랑하기 원합니다. これからもベストを尽くして皆さんを愛していきたいと願っています。 오늘 인간에 대한 사랑이란 제목으로 말씀을 증가하겠습니다. 今日は人間に対する神様の愛について見たいと思います。 본문은 갈라디아 교회에게 바울이 편지를 쓴 내용입니다. 本文はガラテヤの教会にパウロという人が手紙を書いた内容です。 중심된 내용은 율법으로 살지 말고 복음으로 살아라 하는 것입니다. 中心となる内容は立法によって生きないで福音によって生きなさいという内容であります。 사람은 시간이 지나고 반복되면 반복될수록 율법에 치우쳐서 살아가려는 경향이 있습니다. 人はですね、時間が経てば経つほどその立法に従って生きようという習性があるのではないかと思います。 복음으로서 은혜를 받았는데 매일매일 생활하다 보면 그것이 딱딱해져서 버릇처럼 형식처럼 되어 버립니다. 自分自身も福音によって恵みによって救われたのに時間が経てば経つほどそれが固くなって人を立法によって見てしまうのではないかと思うんです。 그래서 우리의 모습을 돌아보고 그러한 것들이 있다면 회개하고 다시 사랑의 마음으로 돌아가야 될 줄로 ですから 믿습니다. 私たち自身の中にそのような固くなった心がないかを調べて、もっと柔らかい心で人を愛することができるようになればいいなと思います。 율법은 무엇입니까? 立法というのは何でしょうか？ 율법은 형식주의라고 표현할 수가 있습니다. 立法というのは形式主義というふうに見ることができるでしょう。 유대인들은 무덤에 하얀 가루로 칠을 했습니다. ユダヤ人はですね、お墓を作るときにそのお墓を白い粉で固めます。外側を固めました。 하나님의 성전에 들어갈 때는 죽은 것과 부정한 것이 몸에 닿으면 들어갈 수가 없었습니다. 神の宮に入るときに汚いものにまた汚れたものに触れたものは入ることができませんでしたので、 그래서 유대인들은 무덤에다가 하얀 칠을 칠해서 자기 몸에 혹시 하얀 가루가 묻었으면 자기도 모르는 사이에 건드렸다 해가지고 들어가지 않았습니다. 当時ですね、死人は汚れたものというふうに思われておりましたので、そのお墓に白い粉を塗りまして、そのお墓でもし白い粉が自分の服についていたのであれば、私は汚れたものに触ったのではないかというふうに確かめる材料としたわけです。 그러나 하나님의 원뜻은 사람이 바른 마음을 가지고 거룩한 마음을 가지고 회개하는 마음을 가지고 하나님 앞에 나오는 것을 원하고 계십니다. でも神様がおっしゃいたり本音はですね、本当は汚れたものというものはそのような外的なことではなくて、正しい心、悔い改めた心、へりくだった心で神の前に出てきてほしいというのが本音でありました。 껍데기가 중요한 것이 아니라 그 내용이 중요한 줄로 믿습니다. その外側のことが大事な、形式的なことが大事なのではなく、本音が大事なのであります。 중동 지역에 이스라엘 선교사로 가신 분의 간증의 얘기를 들은 일이 있습니다. 中東地方にですね、宣教に行った宣教師の話を聞いたことがあります。 여러분들에게 소개한 일이 있었습니다. 皆さんにもご紹介したことがあるかと思いますが、 유대인이 빵을 만들고 있었습니다. ユダヤ人がですね、パンを作っていたんです。 그래서 빵을 갖다가 이제 불 속에 집어넣습니다. パンをですね、焼き窯の中に入れました。 그리고 불을 켰지요. そして火をつけました。 그런데 시간이 안식일의 시간으로 넘어가 버렸습니다. そのパンを焼いているうちにですね、パンがその中に入っていたままで安息日の時間に日付が変わったんです。 유대인은 안식일에 일을 하면 안 된다는 율법이 있습니다. ユダヤ人はですね、安息日に仕事をしてはならないという立法を今も固く守ろうとしていますので、 그래서 불을 끄는 것은 일하는 것에 해당하기 때문에 불을 끄지 못하는 겁니다. 火を消すことすら仕事になると考えましたので、その火のついた窯をですね、窯の火を消すことができなかったんですね。 옆집에 사는 선교사 집에 가가지고 우리 집에 불 났다, 우리 집에 불 났다 이렇게 얘기하는 겁니다. そしてですね、その隣に住んでいました宣教師の家に行きましたね。うちのね、家に火がまだついてるよ、火がついてるよ、火がついてるよって言ったんですね。 그래서 이 선교사 영문을 알 수가 없어서 그 집에 방문을 했습니다. 何のことかなと思って宣教師はそのユダヤ人の家を訪ねてみると、 가만히 보니까 스토브의 불을 꺼달라는 그런 얘기였습니다. それはですね、パンを焼いていたその窯の火を消してほしかったというんです。 꺼달라는 그러한 부탁을 하는 것도 일하는 거기 때문에 부탁은 안 하고 그냥 불붙하는 얘기만 하는 겁니다. 火を消してくれということもですね、仕事をしてくれということを頼むことになる罪だと考えて、火がついてる、火がついてる、火がついてると言い続けたわけですね。 선교사는 그 알아듣고서는 불을 꺼줬습니다. その意味が分かった宣教師は火を消してあげました。 그 다음날 맛있는 음식을 해가지고 감사하다고 선교사를 찾아왔습니다. 次の日にですね、宣教師先生ありがとうございますと美味しい食事を作って次の日に持ってきたそうです。 또 이스라엘은 안식일이 되면 모든 빌딩의 엘리베이터는요 각
층마다 멈춥니다. またイスラエルではですね、安息日になりますとエレベーターもね各回停止になります。 왜냐하면 보통을 누르는 것도 일하는 것에 해당하니까 누를 수가 없습니다. なぜならば自分が降りたいところで押すボタンを押すということすらそれも労働になると罪だと 그래서 考えたんです。 자동적으로 멈추게 만들었습니다. ですから各回で用がなくても停止するように作っておいたんです。 무엇 때문에 엘리베이터는 있는 エレ 것입니까? ベーターが何のためにあるんですか？ 무엇 때문에 우리는 하나님 성전에 와서 예배를 드리는 何のために 것입니까? 私たちは今礼拝していますか？ 누구를 위해서 빵을 굽는 겁니까? 誰のためにパンを焼くんですか？ 우리 신앙생활하면서 형식적으로 넘어가게 되면은 본질은 잃어버리고 오히려 점점 더 어려운 상황에 빠져버리는 경우가 많습니다. 私たちが何かですね、長くなればなるほど形式的に主義に陥ってしまって本質を忘れてしまうことがないのではないでしょう、あるのではないでしょうか。 이런 율법에 빠지지 말고 사도 바울은 갈라디아 교회에게 예수님의 그리스도의 법으로 돌아오라 말씀하셨습니다. このようなことを教訓してパウロはガラテヤの教会に立法主義ではなく福音主義に最初の神様の恵みに戻りましょうと声をかけたんです。 예수님은 어떠한 법을 で 말씀하셨습니까? はイエス様はどのような法をおっしゃったのでしょうか。 예수님은 내가 율법을 폐하러 온 것이 아니요 완성하러 왔다고 イエ 말씀하셨습니다. ス・キリストは私は立法を廃止するために来たのではなく私は完成するために成就するために来ましたとおっしゃいました。 그렇기 때문에 율법이 필요 없다는 말이 아니라 그것을 완성시키는 것이 우리 삶 가운데 필요한 것입니다. ですから私たちの間で立法は必要ないという意味ではなくてそれを完成成就するためにイエス様が来られたわけです。 그 완성의 의미는 율법의 그 본뜻을 알고 그 본뜻을 실천하는 것을 완성이라고 얘기하는 こ 겁니다. の立法の完成、立法の成就ということは立法が必要ないということではなく立法を神の恵みによって実行することを意味します。 어떤 학자가 예수님께 찾아와서 영생을 얻을 때 무엇을 해야 하리라 이렇게 여쭤봅니다. ある立法学者がですねイエス様のところに訪ねてきました。イエス様、先生、永遠の命を得るためには何をしたらいいんでしょうかと聞きました。 율법을 물론 다 행하는 것을 말씀하셨습니다. もちろんですね立法を行うことはもちろんおっしゃいましたが 예수님께서 말씀하신 율법은 크게 두 가지로 나눴습니다. イエス・キリストがおっしゃったその立法とは大きく分けて2つのことを意味していました。 너 온 힘을 다해서 하나님을 사랑하라라는 あ 것입니다. なたの精神性、心を込めて全てを尽くして神を愛しなさいとおっしゃいまし 또 た。 하나는 너의 몸과 같이 이웃을 사랑하라라는 また自 것입니다. 分自身を愛するようにあなたの隣人を愛しなさいとおっしゃいまし 예수님이 た。 말씀하시는 법은 하나님을 사랑하고 또 이웃을 사랑하는 것입니다. イエス様がおっしゃった大きな2つの教えというのは神を愛し人を愛することでした。 이것을 하나로 합하면 무엇으로 볼 수가 있습니까? 神様の前でこれを何ということができるんでしょうか。 이것을 하나로 묶으면 사랑이라는 것이 나옵니다. これ一つの言葉でまとめるのであれば愛ということができるでしょう。 예수님은 우리들에게 사랑을 말씀하셨습니다. イエス・キリストは私たちに愛を教えてくださいました。 사랑을 실천하는 것이 율법을 완성하는 것입니다. 愛を実践することが立法を成就させることになるんです。 그래서 우리들 삶 가운데 늘 예수님의 사랑이 나타내야 될 줄로 믿습니다. 私たちの間でいつもイエス様の愛が表されますように主の皆によって祝福します。 자, 그렇다면 우리가 사랑의 대상은 누구입니까? じゃあその愛する対象は誰でしょうか。 우리 하나님이기도 하며 우리 주위에 있는 사람입니다. もちろん神でありまた周囲にいる人たちでしょ 자, 우리 주위에 있는 사람을 생각할 때 う。私たちのじゃあ周りの人を考えてみましょうか。 우리가 인간의 본질을 알아야지 사람을 사랑할 수 있을 겁니다. 人間の本質というものを分かっていなければ本当に愛することができないんじゃないでしょうか。 사람은 어디서 나왔습니까? 人はどこから来たのでしょうか。 하나님께서 이 사람들을 흙에서 만드셨다고 성경은 말씀합니다. 神はこの人はこの地の塵で作られたというふうに聖書は語っています。 그 흙으로 하나님의 형상대로 사람을 빚으시고 土の塵で人の形に神の形に人をその通りに作り 그 코에 생기를 불어넣어 주시니까 その鼻にですね神の息を入れてくださったので 그 사람이 생명되었더라 이렇게 얘기했습니다. 命を吹き込まれたというふうに聖書は語っています。 하나님의 숨결을 집어넣으셨습니다. 神の息吹をかけてくださったんです。 가미노 이붓기요 이랬대 구다샀단데요. 하나님의 숨결을 집어넣어 주셨습니다. 가미노 이붓기 하나님의 숨결을 중국어로 보니까요. 쌍띠더 또 뭐지 치씨 이렇게 얘기해요. 쌍띠더 치씨 이렇게 얘기하더라고요. 中国語でこう言うそうですね。 쌍띠 하면은 위에 쌍자를 씁니다. 3はですね上の字です。井の上の上の 띠라는 字です 말은 ね。 제국 제왕할 때 제자를 쓰죠. 그러니까는 모든 제국은 한 나라의 왕을 제국이라 얘기하는 것이 아니라 여러 나라를 통합한 것을 제국이라고 얘기하는 겁니다. 3T というのはですね上の帝国の帝という字を書きます。すべての国々帝国の帝ですね。すべての国々を合わせたまだその上にいらっしゃる方という意味が 3T ですね。中国語で、ね。 마지막에도
새로운 신 바벨론 제국이 세상을 점령하고 마지막 전쟁이 일어나는 것이 성경에 예언되어 있지 最後 않습니까? にですね、新バビロン帝国はですね、最後に世界を統一しようとして戦争が起こるというふうに聖書は予言していますけれども、 그리고 이 세상에 존재했던 모든 제국들은 하나님께서 기뻐하시지 않으셨기 때문에 다 망했습니다. また地上に今まであったすべての帝国は神様喜ばれない帝国国でありましたので、神様はすべて滅ぼされました。 애굽에 있었던 나라도 애굽도 제국이 되기 전에 하나님께서 이스라엘을 통해서 홍해 사건을 통해서 망하고 말지 않습니까? エジプトも帝国になりかけたんですけれども、そのなる寸前にイスラエルを通して航海の事件を通して神様が滅ぼ 어떻게 しまし 보면 たね。 애굽도 제국과 같은 큰 나라였습니다. エジプトもある意味では帝国のような大きな国でありました。 아시리아 그다음에 바벨론 제국이 있었습니다. アッシリア帝国、バビロン帝国もありま 그 した。 제국도 다 망했습니다. ローマ帝国もすべて滅びました。 로마 그다음 페르시아 제국이 있었습니다. ローマまたペルシャ帝国もありました。 그다음에 로마 제국이 있었습니다. ローマ帝国もありました 그 。 모든 제국들은 다 망했습니다. 今まで全ての帝国は全て滅びました。 하나님은 제국을 원치 神 아니하십니다. 様はこの地上の帝国を望んでおられるのではなく、 하나님은 영원한 우리에게 생명을 주신 천국의 제국을 주시길 원하십니다. 神様は私たちに永遠の命を吹きかけて天国の帝国を与えたいと願っておられます。 제국이라고 영국을 제국이라고 했습니다. グレートブリテンという大英帝国という意味ですけど、 대영 제국이라고 얘기했습니다. 大英帝国と言いますよね。 그렇지만 영국도 전쟁에 패해서 망했습니다. でもイギリスも戦争に負けました。 일본도 일본 제국이라고 日 얘기했습니다. 本も大日本帝国といった時代がありました。 일본도 전쟁에 패했습니다. でも日本も戦争に負けました。 망했습니다. 負けたんです。 그러한 모든 나라들은 전쟁을 일으키면 자기의 전쟁을 일으킨 것에 대가를 치러야 됩니다. そのようにですね、大きな戦争を起こした国はその代価を支払うようになっています。 영국도 그랬고요. イギリスもそうです。 모든 나라들이 책임을 지었습니다. すべての国が責任を取らされました。 그리고 자기는 전쟁을 일으킨 나라라고 그리고 모든 나라에 사과를 해야 됩니다. そして自分の国は戦争を起こしてしまった国ですという責任と、またその過ちを犯したことを認め、 謝らなくちゃいけないんです。 일본도 전쟁에 패해서 그렇게 자기들은 전쟁을 일으켰다고 해서 계약을 맺고 전범이라고 사인을 했습니다. 日本もですね、私たちは戦争に負けましたということで朝廷にサインをしましたが、 그러나 최근 아베 총리는 다른 얘기를 하고 있습니다. 安倍総理は最近違うことを言っていますね。 전범이 아니다라고 주장하고 있습니다. 私たちはそんなようなことはしてないというんです。 그 이런 정치적인 언론 그러한 자기의 활동일 수도 있지만 それは政治的な活動、彼の個人的な政治活動と言えるかもしれません 이러한 が、 역사를 뒤집는 일은 잘못된 일입니다. 私たちはこれは間違ってないということは、 저는 가슴이 아픈 것은 그러한 얘기를 했을 때 그것은 잘못됐다라고 지적하며 대항하는 정치가가 없다는 것이 저는 일본의 어둠이라고 생각합니다. 安倍総理がですね、言っていることは個人的な見解にとどまらず、一政治家また日本のリーダーとしての責任があるわけで、それを言ったのがもちろん悲しいことですけれども、それを言った時に周囲の政治家が誰一人そうじゃないですという人が一人もいないということが私は悲しいと思います。 제국은 언젠가 다 망하게 돼 帝 있습니다. 国というのは必ず滅びるようになっています。 마지막에 하나님의 나라만이 남게 돼 있습니다. 神様の国だけが残るようになっています。 그때까지는 많은 어려움도 있을 それ 것입니다. までは多くの苦しみがあると思いますけれども、 그러나 참고 인내하는 자는 반드시 구원함을 얻으리라 でも 말씀하셨습니다. 最後まで忍耐する者は救われますと聖書は語っています。 이렇게 모든 제국을 통할하는 이런 하늘나라를 소망하는 사람이 되어야 こ 되겠습니다. のような神様の国を望みながら生きる者になりたいと思います。 그 제국 모든 것을 통합하는 하나님의 그 숨결, 쌍띠, 그다음에 그 숨결이 우리 코 속에 들어왔다는 겁니다. 神様のすべてのその帝国、多くの帝国の上にいらっしゃるその神様の息吹が私たちに注がれているということなんです。 반대로 얘기하면 그 숨결이 우리들 가운데 없을 때는 이 세상에 숨결이 없는 세상의 만문들을 한번 보십시오. 皆さん言い換えればですね、もし神様の息吹が私たちの中にない、聖霊様がないということであれば、世の中をちょっと見てみましょうか。 동물들도 흙으로 만드셨습니다. 動物 하나님께서. も神様が地の塵で作りましたよ。 그런데 그 속에는 하나님의 숨결이 없습니다. もちろんその中に神の息吹は入っていません。 그렇기 때문에 그런 동물들과 そうですから私たちの中にもし神の息吹がないのであれば、その動物たちと、 혹은 세상의 식물들과 またはここにあるような綺麗な植物とも、 이런 것들을 볼 때 참으로 무의미한 것 같지 않습니까? 本当にそれと同じように無意味になってしまうんではないでしょうか。 인간만이 목적을 향해서 전진해 나갑니다. 神様だけに向かうことが、神様に向かうことができる生き物は人間だけじゃないでしょうか。 그러므로 우리는
하나님의 숨결을 회복할 때에 목적 있는 삶을 살 수가 있습니다. ですから私たちは神の息吹である聖霊様を私たちのうちに回復するときのみ私たちの人生の本当の目的を達成することができ 다시 ます 말해서 하나님 없이는 우리가 하나님과 비교한다면 우리는 보잘것없는 존재라는 겁니다. 神様に比べれば私たちは土の塵に等しい、見るに足りないもの、取るに足りないものだからです。 그러므로 우리가 우리의 모습을 보고 다른 사람의 모습을 보고 비교할 때에 우리는 사실 자랑할 만한 것이 없다는 겁니다. ですからそのように神の目から見て本当にどんぐりの背比べのような私たちがですね、人を見てあの人がよくやった、この人がよくやった、間違ったという資格はないということなんですね。 이런 우리 사람에게 예수님은 새 계명을 주셨습니다. そのような人間にイエス・キリストが新しい戒めを与えてくださったんです 새 か。 계명을 너에게 주노니 서로 사랑하라 말씀하셨습니다. 新しい戒めをあなた方に与えましょう。互いに愛し合いなさいとおっしゃったんです。 그래서 기독교를 사랑의 종교다 이렇게 です 얘기합니다. からキリスト教を愛の宗教だとも言います。 그럼 사랑은 어떻게 하는 것이 사랑하는 じゃ 겁니까? あ愛というのはどういうものでしょうか。 사랑은 용서하는 것입니다. 愛はまず第一に許すことでしょう。 인간에 대한 사랑의 표현으로 우리는 남을 용서하는 것을 들 수가 있습니다. 私たちは人を許すということを考えることができると思います 이미 が、 설명드렸듯이 우리는 모두 약한 존재이기 も 때문입니다. う先ほど申し上げた通りに、なぜならば私たちは弱い存在だからです。 우리는 하나님에게만 죄를 짓는 것이 아닙니다. 私たちは神の前でだけ罪を犯すのではなく、 우리는 서로 사이들 가운데도 죄를 짓게 돼 있습니다. 人間と人間との間でもお互いに罪を犯し、また人を傷つけるようになっています。 독일의 쇼펜하우라는 철학자는 이렇게 얘기했습니다. ドイツのショペンハウアーという哲学者が言ったんですが、 겨울철에는 고슴도치들이 추워서 모여서 잠을 청하려고 합니다. 하리네즈미. 寒い冬はですね、ハリネズミがお互いに体を寄せ合ってその寒さをしのごうとするんですけれども、 너무 추워서 서로 이렇게 붙으려고 합니다. あんまりもう寒いですからくっつこうとして、 그런데 그 가시가 서로를 찌르게 됩니다. お互いに近く行けば近く行くほどですね、ハリネズミのお互いの針がお互いに刺して痛いんですよね。 우리도 사실 서로 사랑하려고 서로 좋아하려고 이렇게 붙는데 서로들 찌르는 것들이 얼마나 私たち 많은지요. もですね、愛しましょう愛しましょうと思ったらね、ぶつかることが多いんですよ。 그래서 어떤 사람은 이렇게 얘기하는 사람도 だか 있습니다. らある人は言うんですね。 나는 교회 가니까 저 사람 때문에 교회 못 い 나가겠어. や私ね、あの人がクリスチャンっていうぐらいだったらもう教会行かないわ。 아, 그런데 그게 당연한 것입니다. それは当たり前でしょうね。 왜냐하면 우린 서로 모자란 연약한 존재이기 때문에 그렇습니다. なぜならば罪ある者が集まるところが教 서로 会だからで 찌를 す。 수밖에 없습니다. お互いに愛しようと思ったらですね、お互いに刺すしかないでしょ。 그렇기 때문에 우리는 지혜가 필요한 겁니다. ですから知恵が必要でしょうね。 서로 아픔을 느끼지 않을 정도의 거리를 유지하고 ある程度ですね、ハリネズミのその針の長さぐらいの距離はですね、お互いの間に距離を置 서로의 いて、 온기를 느낄 수 있어야 되겠습니다. でも互いにね、あそばにいるんだなっていうぐらいの距離がいいんじゃないですかね。 때로는 찌를 수도 있을지 ある時はいつも 모르겠습니다. ついちゃうかもしれないんですけども、 그래서 상대방을 이해해주고 사랑해줘야 되겠습니다. でも相手をね、あわざとじゃないよね、理解しなくちゃいけないでしょう。なぜでしょう 나만 か。 아픈 겁니까? 自分だけ痛いですか。 상대방도 아픕니다. 自分も相手を指している 근데 でしょう。 사람은 나만을 생각합니다. でも自分だけ痛いことを考えるんですね 나만아프다고 。私だけ痛いんだと。 다른 사람은 생각하지 않습니다. 他の人のことは考えないでしょ。 왜냐하면 다른 사람의 아픔은 내가 느끼기 힘든 거기 때문에 なぜならば人がどれぐらい痛いか自分かわからないからです。 나만 아파요. 自分だけと考えるんで 그래서 す。 오늘 성경 본문 말씀의 4절을 한번 봉독해 주시기 今日 바랍니다. 本文4節を見てみましょうか。 다 같이 봉독합니다. 시작. おのお 각각 の自分の 자기를 行いをよ 살피라. く調べてみなさい。 그리하면 そうすれ 자랑할 ば 것이 誇れると思った 자기에만 こともただ 있고 自分だけの 남에게는 誇りで 있지 他の人に対 아니하리니. して誇れることではないでしょう。 이 한국 말씀은 뉘앙스가 좀 오해하기 쉽게 기록되어 있습니다. 韓国語の聖書はですね、ちょっと誤解の招きがちなもの 일본어 です 성경은 け 제대로 ども、 번역이 되어 있습니다. 日本語の聖書はよく訳されていると思います。 자기를 살피라 그랬고요. 自分を顧みてみなさい。 자랑할 것이 자기에만 있고 誇れると思ったものは自分の誇りだけ、自分だけ 자기를 あっ 이렇게 て、 잘 살펴보니까 자랑할 게 나한테 너무 많은 거야. 韓国語の聖書はですね、自分の自慢はいっぱいするよというふうに書いてます 남에게는 ね。 있지 아니하리니 그리고 당신은 자랑할 거 남한테만 자랑할 게 있어. 이렇게 해석하면 잘못됐다라는 것입니다. 韓国語の聖書をね、そのように解釈してはいけません。私は自慢するとこいっぱいあるし、あなたは自慢するとこ何もないでしょうというふうに解釈してはなりま 이게 せん。 원뜻은 이것을 잘 생각하면 이 뜻이 아니라 잘 생각하면
나만 자기를 잘 살펴보니까 남은 인정하지 않고 나만 자랑할 것만 자꾸 나타내는 것만 있구나. 이런 것을 깨달으라라는 말입니다. 簡単に言えばですね、自分ばっかり自慢しようとしてたんだな、人のことは認めないで自分ばっかり自慢しようとしてたということをね、悟りなさいというふうに言 다른 ったからで 사람의 しょう。 주위에 있는 것은 내가 인정하지 않고 나만 생각했구나. 이것을 깨달으라는 얘기입니다. 他の人のことは全然考えないで自分が自己中になってたなということを思い 일본어 出しな 성경은 さいという 이것이 ことです。 바로 이렇게 번역되어 日本語は 있습니다. これをしっかり翻訳してあると思いますけれども、 다시 말해서 우리가 찌를 때 서로를 찌를 때 나만 아픈 것이 아니라 상대방의 아픔도 알아야 되겠다 っ 하는 ていうのは 것입니다. 自分が痛いと思った時に相手も自分がつついて相手も痛いだろうなということを考えてほしいということなんです。 그러면 우리들 가운데 용서가 있어야 됩니다. ですからお互いの間で許しが必要で 내게 すよね。 아픔이 있어도 私がもし痛いと思 용서가 っ 있어야 て 됩니다. も許さなくてはいけ 이 ません。 용서 있는 것이 무엇이라고요? この許しがあるところに 그리스도의 사랑이라는 겁니다. キリストの愛が表されるんで 만약 す。 내가 용서하지 않는다면 もしあの人許さないと言えば、 뭐라고요? 난 예수님 믿지 않는 겁니다. 私イエス様を信じないという 예수님 のと同 아직도 じです。 따르는데 믿었다고 얘기는 하지만 아직 내 몸이 변화되지 않은 것입니다. イエス様を知ってはいますけれども、私はイエス様を信じてついていきますという水準まで行ってないということです。 자, 그럼 우리 용서합시다. ですから私たちはイエス様の愛で許しましょう。 상대방이 어찌하든 나는 용서해야 되겠습니다. 相手がどういうふうになったとしても私たちは許さなくてはならないでしょう。 또 사랑은 희생하는 것으로 また 나타납니다. 2番目に愛は犠牲を伴います。 성경에서 제시하는 옛 계명과 새 계명이 있는데 聖書が言っている古い戒めと新しい戒めがありますが、 다 같이 사랑에 대해서 얘기하고 있습니다. 同じように愛について語っています。 그런데 옛날 계명은 사랑의 그 계명의 기준을 자기에 두고 있습니다. でも昔の古いですね、戒めというのは自分に焦点を合わせて言っている愛 어떻게 で、 하라 그랬다고요? どのように愛しなさいと言 내 ったかというと、 몸같이 이웃을 사랑하라고요. 自分を愛するように人を愛しなさいと自分に焦点が入っています。 기준이 자기에게 있는 겁니다. 焦点は、基準は自分です。 그러나 새 계명은 그렇지 않습니다. 新しい戒めは違いますよ。 예수님이 어떻게 사랑하라 イエス・キリ 그러셨습니까? ストは何とおっしゃったかと 내가 言い 너희를 ますか？ 사랑한 것 같이 너희도 서로 사랑하라. 私があなたを愛したでしょう。だからあなたも同じ愛で愛してあげて 예수님은 くださいと 어떻게 言ったんです。イエス 사랑하셨습니까? 様はどのように愛してくださったん 예수님은 ですか？ 자기를 버리셨습니다. イエス・キリストは私たちのためにご自身を捨てられました。 희생하셨다는 犠 겁니다. 牲されたんです。 사랑은 희생이 동반되는 겁니다. 愛というものには犠牲が伴います。 그 희생이 동반될 때 그것이 그리스도의 사랑을 나타낼 수가 犠牲 있습니다. が伴うときに愛を表すことができるんです。 사람이 친구를 위해서 목숨을 버리는 경우도 있습니다. もちろん仲のいい人のためにですね、命を捨てる人もあり 그 ますね。 사랑은 아주 놀라운 숭고한 사랑입니다. それも崇高な愛でしょ 그러나 악인을 위해서 나쁜 사람을 위해서 목숨을 버리는 사람은 아마 없을 겁니다. う。でも友達のためにそうする人がいたとしても、悪い人のためにする人はいないんじゃない 그런데 でしょうか。 예수님은 그 죄인들을 위해서 자기 목숨을 버리셨습니다. でもイエス・キリストは私たちがまだ罪人であった時に私たちのために先に命を捨ててくださった 이보다 んで 더 す。 큰 사랑이 어디 있겠습니까? 世の中にこれより大きな愛がどこにあるんでしょう 우리도 か。 희생해야 되겠다라는 겁니다. ですから私たちもそのイエス・キリストの愛を真似ていかなくてはなら 때로는 ないという 우리가 ことです。 시간을 희생할 때가 있습니다. 時間を犠牲する時もあるで 때로는 しょう。 우리가 물질을 희생할 때가 物質を 있습니다. 犠牲する時もあるでしょ 사람을 섬길 때 그럴 수가 있거든요. う。そのように互いに扱い合う時にそのようなことが起 내 こります。 그 아픔을 희생할 때도 있습니다. また心の痛みを通して犠牲を払うこともあるで 아픔을 しょう。 참고 인내하는 것입니다. ずっと心の痛みをずっとこらえるからなんです。 이런 예수님의 새로운 사랑의 법에 의해서 살아가기를 예수님의 이름으로 축원드립니다. イエス・キリストの新しい法の上に私たちが生きることができるように主の皆によって祝福し 이것이 ます。 우리를 가정생활에서 これが家庭の生活で 부부 も 간에 이러한 사랑이 있다면 더 좋죠. 夫婦の間でもそれがあればいいと思います。 친구들과의 그런 사랑에서 이런 관계가 있다면 말로 표현할 수가 없을 겁니다. 友達の間でもこんな関係になればもうこれは最 세상에 高ですね。 이런 사랑에 휩싸인다면 このような愛が世の中に吹き回るのであれば 세상에 분쟁이 없어질 것입니다. 世の中に戦争も起こらないでしょう。 야마나 중앙교회가 이러한 사랑에 풍성해지길 예수님의 이름으로 소원합니다. 山梨町教会がこのようにイエス・キリストの愛でいっぱいになりますように主の皆によって祝福します。 이런 사랑의 결과는 어떻습니까? 愛の結果どうなるかというと、 이런 사랑의 결과는 하나님께서 우리를 상급을 주십니다. 愛の結果はですね、神様は私たちにご褒美をくださるんです。 우리를 칭찬해 주십니다. 神様は私たちを褒めてくださいます。 그리고 무엇보다도 何よりも 내가 사랑을 실천할 때 내 마음에 기쁨이 넘쳐서 즐겁습니다. 何よりもですね、愛すれば本人がわかるんですね。自分が嬉しくて喜びが満ち溢れてしょうがないんです。 이런 사랑의 마음이 있으면 나보다 남을 먼저 생각하게 됩니다. このような愛があればですね、自分自身よりももっと相手のことを先に自然に考えるようになります。 예수님께서 사랑의 실천을 말씀하시면서 선한 사마리아의 인을 비유드린 일이 있습니다. イエス・キリストが神の愛をおっしゃりながらサマリア人の話を例えと 어떤 したこ 한 とがあります。 사람이
예루살렘에서 여리고 성으로 내려가는 길이었습니다. ある一人の旅人がですね、エルサレムからエリコの方に下ってくる途中でありました。 그때 그 사람이 강도를 만났습니다. その旅人がですね、強盗に遭ってしまったんです。 제사장이 그곳을 지났습니다. その強盗に遭って全て奪われた人の横をですね、祭司が通り過ぎました。 그 강도를 만나서 쓰러진 사람을 지나가고 있었어요. そしてその強盗に遭った人の倒れている人の横を通りかかったんです。 근데 제사장은 이렇게 생각했습니다. 祭司はこのように考えた 아, ん 이 です。 근처에 강도가 있나 보다. この近所にね、強盗がいるらしいな。 빨리 도망가야 되겠다. 早く逃げなくて危ないぞ。 도망갔습니다. 逃げました。 그 다음에 레위인이 ま 지나갔습니다. たレビ人が通り過ぎました。 레위인도 그와 같이 도망갔습니다. レビ人もですね、汚れてると言って逃げていきました。 사마리아 사람이 サ 지나갔습니다. マリア人が通りかかりました。 사마리아 사람은 어떻게 했습니까? サマリア人はどうだったんでしょう 가지고 か。 있는 기름과 포도주로 그를 상처를 소독하고 붕대로 감아주고 그리고 그를 숙소에 데려가서 그를 보호해 주었습니다. 自分の持っているわずかな油とですね、そしてブドウ酒を持って解放してやり、そして包帯を巻いてやって近くの宿屋まで連れて行ってあげたんです。 그리고 그 숙박하는 그 주인에게 이렇게 얘기합니다. そして宿屋の主人に言うんですね。 내가 먼 길 갔다 돌아와야 되는데 이 사람 좀 치료해 주시오. 私ちょっと今ね、旅の途中で遠くまで行って戻ってこなければいけないので、私が戻ってくる間預けますので治療してもらえませんか。 혹시 돈이 부족하면 내가 돌아와서 다시 갚아주겠어. ちょっとやってみて治療してみて足りない治療費は私が帰ってきてから全部払いますからお願いします。 여러분 이 사람은 사마리아 사람이었습니다. この人はサマリア人だったんですが、 이 다친 사람은 유대 사람이었습니다. この怪我をした強盗に襲われた人はユダヤ人でした。 무슨 말인가 하니 유대 사람과 사마리아 사람은 고양이와 개의 관계였습니다. ユダヤ人とサマリア人はですね、当時犬猿の仲だったんです。犬猿の仲だったんです。 여기 일본에는 저기 원숭이와 개의 관계라 그러고요. 한국은 고양이하고 개하고 안 친하잖아요. 근데 일본은 원숭이하고 개하고 안 친한가 日 봐요. 本ではね、犬猿の仲といってね、犬と猿の仲というふうに言うんですけど、韓国のことはもっと分かりやすいですね。いつもみんな犬と猫は仲良くしないでしょ。犬と猫の仲というんですね。 물론 견원 관계라는 그런 한자 성어도 있지만 그렇지만 한국 사람은 생각하기에 고양이하고 개하고 안 친해요. 그죠? もちろん犬猿の仲というか韓国の言葉もありますけれども、概念としてはですね、犬と猫が仲が悪いようなふうに言います。 사마리아 사람은 이전에 얼마 전에 우리 성벽 재건하는 일을 공부했지 않습니까? 聖殿建築の再建する話を少し前話したと思いますが、 그 성적 재건할 때 막 방해하고 그런 사람이 누구냐면 사마리아 사람이 방해한 겁니다. 聖殿建築に反対した人たちはサマリア人だったんでしょうね。 역사적으로 볼 때 둘이서 서로 막 얽히고 설킨 그런 일들이 많았어요. 歴史上を見てもずっとそのサマリア人とユダヤ人はずっと敵対関係にあったんです。 서로는 관계하지 않은 関係も 사람이었습니다. ないし、サマリア人のことを動物というふうに言ったんです。 그럼에도 불구하고 이 사람은 유대 사람을 치료해 준 겁니다. そのように動物扱いされたサマリア人がユダヤ人を助けてあげたんです。 사랑이라는 것은 이런 것이라는 겁니다. 愛というのはこのようなものです。 사랑은 원수까지도 사랑하라고 예수님 그래서 말씀하신 겁니다. 汝の敵を愛しなさいと聖書は語っています。 우리는 그렇게 할 수 있는지요? 私たちがそれはできるでしょう 내 か。 마음에 든 사람이 있고 들지 않는 사람이 있습니다. 私の好きな人、嫌いな人いるでしょうね。 마음에 들지 않는 사람까지도 사랑해라는 自 말입니다. 分の気に入らない人まで愛すことができますか。 쿠바라는 나라가 있습니다. キューバという国がありますが、 쿠바는 1953년인가요? 그때 독립이 된 나라입니다. 1950年頃だと 1902년에 독립이 되고 1902년에 독립이 됐군요. 스페인에서. 예. 1953년에는 또 쿠데타가 일어났습니다. 1902年にスペインから独立し、1957年にクーデターを起こしましたが、 정치적으로 참 복잡한 나라입니다. 政治的に非常に複雑な国です。 어떠한 소년이 맨발을 벗고 막 길거리를 다니고 있었습니다. ある少年がですね、裸足で道を歩いていました。 몸은 굉장히 더러운 옷을 입고 있었습니다. そして汚い服を着ていました。 좀 불쌍해 보였어요. かわいそうに見えたんで 그래서 す。 마리아라는 선생님이요 그에게 구두를 선물해 줬습니다. マリアという先生がかわいそうに思って裸足の少年に靴を買ってあげました。 그것뿐만 아니라 많은 것을 도와줬습니다. それだけではなく、たくさんの助けをあげま 세월이 した。 흘러서 그는 어른이 되었습니다. 大きくなった少年は、 그리고 쿠바에는 그러한 정치전 활동이 있어 쿠데타가 일어나고 그랬었는데 이 마리아 선생님은 자유를 지키는 그러한 쪽에 운동을 했습니다. 데모를 했습니다. 当時ですね、キューバにその政治的ないろいろな活動があったんですけども、このマリア先生はそのような活動に参加していました。 그러다가 비밀 경찰한테 잡혀버린 거죠. そして秘密警察に捕まってしまいました。 그리고 고문을 받습니다. そして拷問を受けたんです。 그리고 치료를 합니다. 치료를 합니다. 시라베. 調べを受けました。 그런데 이 부하가 이 마리아 선생님을 국장에게 국장에게 데려다 주면서 이 사람을 잡았습니다 할 때
얼굴을 보니까 자기가 도와줬던 그 소년이었습니다. そしてですね、拷問を受けて引っ張られていったですね、引っ張っていったその人を見ますと、昔助けてあげた少年でした。 그 정보국장은 그 부하에게 이렇게 지시를 했습니다. その上司が部下にこう言いました。 내일 당장 비행기로 요 선생님을 미국으로 보내주시오. すぐにですね、明日この先生をアメリカに送ってくださいと、飛行機で送ってくださいと言いました。 그래서 그 마리아 선생님을 살려줬답니다. そしてマリア先生を助けたという話であります。 무슨 얘기하냐면 사랑이라는 것은 정치도 나라도 그리고 이념도 다 떠나는 것입니다. 愛というのはですね、このように政治も国もすべてを超えて働くものであります。 하나님께서 주시는 우리에게 사랑이 있다면 神様が私たちを愛してくださったのであれば、 그 어떤 사람에게도 사랑을 베풀어야 된다는 겁니다. 神様がくださった愛でどんな人でも愛せるでしょうということなんです。 그러므로 여러분 저희 교회에 그 어떤 사람이 방문을 한다 할지라도 ですから私たちはこの教会にどんな人が見えたとしても 하나님의 사랑으로 여러분 받아주시길 예수님의 이름으로 부탁드립니다. 神様の愛でまたイエス・キリストの愛を持って受け入れていただきたいと思います。 그것뿐만 아니라 여러분들이 직접 손을 이렇게 내밀어 주시기 바랍니다. ただ黙っているだけではなくて直接皆さんの方から先に手を差し出してあげてほしいんです。 저번 주에 우리 에지마 상이 저희 교회에 처음 나오셨습니다. 에지마 상. 저번 주 처음 왔다. 江島さん、 에지마 상. はい、今日先週ですね、先週ね先週初めて江島さんという方見えたんですけれども、 여러분 나가실 때 전부 이렇게 손을 한 번씩 잡아주시기 바랍니다. はい、江島さんがね先週今日見えましたし、また同じマンションの方をね今日一緒に韓国の方ですよ連れてきてくださいました。皆さん挨拶してく 또 ださい 오늘은 ね。 또 그 한국 분이신데요. 같이 계신 분을 옆에 또 같이 오셨어요. 一緒にマンションにね住んでいらっしゃる一人住まいの方をね、 오토나리로 갔다 남아에 난 또 오시는ですか? 林さん、 하야시-상. はい、 한국어 뭐お分かりですか? 일본어가 わかりますか? 両方わかりますよね。 여러분 옆에 하야시상도 왔으니까 오늘 나가실 때 손을 붙들고서 다 인사해 주시기 바랍니다. 江島さんと林さんですね、皆さんなんかよくいらっしゃいましたというふう 잘 にね、 오셨다고. はい、挨拶していただきた 사랑의 いと思いま 실천은 す。 조그만 것부터인 줄로 믿습니다. 愛の実践はですね、遠くではなく皆さんのすぐ近くでできます。 작은 것부터입니다. 小さいことからできま 작은 す。 것 못하면 큰 사랑도 못해요. 小さいことができない人は大きいこ 오늘 とも 제가 できま 한번 せ 볼 ん。 거예요. 손 잡아주시나 안 잡아주시나. 今日握手するかどうか見ますよ。 그래서 우리 하나 되어서 사랑을 이 온 땅에 전파하는 그러한 교회 되길 예수님의 이름으로 간절히 소원합니다. このようにですね、国も超えて言葉も超えて一つになる教会として神様が認めてある教会になりたいと思いま 결론의 す。 말씀입니다. 結論です。 인간은 사회적 동물이라서 혼자 살 수 없습니다. 人間は一人で生きることはできないものであ 끊임없이 ります。 관계를 맺고 살아갑니다. 必ず誰かと人間関係を結んでいき 그 ます。 관계에 있어서 사랑이 없으면 사람은 삭막해